网友 AI 恶搞做出一系列天后泰勒斯的全家福，男主角竟然是头号川粉马斯克，一切源头都是这篇贴文。马斯克11号发文点名泰勒斯，还说你赢了，我会给你一个孩子，并誓死守护你的猫。公开吃豆腐引发哗然，让不少人留言：老兄，这实在太怪、太猥琐。还有人提醒马斯克，你已经53岁了耶。就在贺川辩论结束后，泰勒斯公开支持贺锦丽，不到24小时，近1000万人按赞，而且持续不断增加。I got a notification that was like all caps Taylor endorsement, and then it was a mad scramble. 官方数据显示，一个晚上就有超过30万粉丝透过泰勒斯 IG 限动连结点进登记成为选民的网页。民主党也趁胜追击，推出 Swifties 最爱的友谊手链，果然马上销售一空。Let's say that I like Taylor's music about 25% less now, okay?6年前的中期选举，泰勒斯就曾力挺民主党，让川普苦笑，对这位歌手没那么爱了。这一次，他则在 call in 福斯新闻节目时表示，自己才不是泰勒斯粉丝。Not only is she the biggest celebrity in the world, but she has a fan base that is young. In some cases, these fans have never voted before.And so they're going to be moved because of her. 分析师指出，按现在的选举状况来看，名人支持比政客支持更具影响力，但能否真的化为选票，还有待观察。下列新闻，刘哲瑜报道。